রঙ্গিলা সিলেট ইউটিউব চ্যানেলের জনপ্রিয় অভিনেতা জেড ইসলাম ভাই, তো উনি গতকালকে বাইরে বের হয়েছিলেন কোনো একটা কারণে। এবং দেখুন, উনি যখন বাইরে বের হন, তখন উনার সাথে সেলফি তোলার জন্য কিভাবে মানুষ ভিড় জমা করেছে। আসলে অনেকেই মনে করেন সিলেটি আঞ্চলিক নাটকের আসলে তেমন কোনো জনপ্রিয়তা নেই, তো এটা আসলে সম্পূর্ণ ভুল একটি কথা। এমন অনেক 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 জায়গা সিলেটি আঞ্চলিক নাটক দেখা হয় এবং অনেক অনেক জায়গার মানুষরা সিলেটি আঞ্চলিক নাটককে ভালোবাসেন। অনেকের কাছে সিলেটি আঞ্চলিক ভাষাটা ভালো লাগে, অনেকের কাছে মানুষের চলাফেরা ব্যবহারটা ভালো লাগে এবং অনেকের কাছে সিলেটি আঞ্চলিক নাটকের যে গল্পগুলা হয় সেগুলা ভালো লাগে। তো আপনি যদি সিলেটি আঞ্চলিক নাটক দেখেন তাহলে আপনার কি ভালো লাগে অবশ্যই কমেন্ট করে বলবেন। আর এই সিলেটি আঞ্চলিক নাটকের জনপ্রিয় অভিনেতা এবং অভিনেত্রীদের মধ্যে আপনার কাকে বেশি ভালো লাগে তা অবশ্যই বলবেন। আপনি কার বিগ ফ্যান অবশ্যই কমেন্ট করে বলবেন, কার সাথে একবার হলেও দেখা করতে চান সেটাও বলবেন। তো আজকের জন্য এতটুকু, দেখা হবে আর একটা নতুন ভিডিওতে। তার আগ পর্যন্ত সবাই ভালো থাকবেন, সুস্থ থাকবেন, টেক কেয়ার, আল্লাহ হাফেজ।